วัสดีครับพี่น้องครับ พบกับช่องบ้านลำเพลินออฟฟิเชียลครับ ตอนนี้รถเนี่ยนี่ เพิ่นมาเฮ็ดอิหยัง ผมหลายคน หลายคนเห็น เฮ้ย เฮ้ย ดังออกเว้ย เฮ้ย ตกใจ ตกใจ โอ้โห นี่ครับ เพิ่นกำลังสิเอาอันอุปกรณ์ลงครับ นั่นก็คือเสาทัดไฟ ทางทีมจอเฮาก็จัดหนักแล้วนะฮะ จัดหนักจัดเต็มแล้ว ครับ มาม่วนนำกันพี่น้องครับ บ้านเก่าพานทอง ปากทางบ้านเก่าพานทอง อำเภอพานทอง จังหวัดชลบุรีครับ มื้อแลงนี้ นี่ทีมงานเราก็กำลังเริ่มแล้วครับ จัดเสียบปอกเสียบคน ทีมคอสตูม แดนเซอร์กำลังกินข้าวกินน้ำ เตรียมตัวทำการแสดงแล้วครับพี่น้องครับ มื้อแลงนี้ มื้อนี้ก็นอนอยู่เบิดมื้อพี่น้องเอ้ย เมื่อยหลาย เอ้ยจ้า หลายพี่น้อง ว้าว เสียงอะไรอ่ะ เสียงเครื่องบิน ทำไม ตั้งของเร็วพี่เบียร์ ว้าย ตั้งของเร็ว แทบช็อก แทบช็อก แทบช็อกอีหลี พูดอะไรอย่างเงี้ย แล้วต้องทำยังไงอ่ะ ฮะ นี่ต้องเฮ็ดแบบไหน ได้เลยล่ะ ถามเลย ย้ายไปได้เหรอพี่ เขาต้องทำอย่างไรอ่ะ จะย้ายไปไหนล่ะ ตอนนี้หมออยู่อะ เออ แล้วเฮ็ดยังไงนี่ หาหมองไว้เขาได้แต่งหน้าก่อน แทบช็อก เงียบเพราะว่าคือไม่จะมาคือออกตัวไว้แท้ ไปนั่งนำลาวก็ได้ตัว พอได้แต่งหน้าไหม เออ เนี่ยนั่งเนี่ยกันไปก่อนนี่มานั่งแล้ว นี่บอกแค่มานั่งขำโพด ไปนั่งนำแม่แก้มน่ะ ที่นี่ไม่แหย่กันอยู่นี่ ไปไป นี่เพื่อนน่ะแหย่กันอยู่หันหลังใส่กัน ใส่บุญกูนี่คือเพื่อนกินผัก เอามึงเนี่ย มันกะหัดโพด มันหนาแบบนี้ มันใส่ควนบ่ได้ มันใส่กล้วยนี่ ลักษณะนี่ นี่ได้กิน อยากถ่ายคลิปกับบ่ได้ถ่าย อู้ มันมีหอนมองสินอน ฟาดวันสิไปลบวะ ใส่เกลือบูดไหม เฮ็ดดี หมอกตก หมอกตกจนเปียก อันนี้ก็ โอ้ย กับข้าวพี่น้องเอ้ย สั่งกะเพราหมูกรอบได้ยังนี่ โอ้ย ไก่ได้ไหม มาแต่ไหนมานั่งสามคนสี่คนร่วมกันอุ้มๆอยู่นี่ อีหลี คนลวกบักแตงกวาอยู่นี่ เป็นข้าวเดียวดอก ตี 4 ก็เลิก เที่ยงก่อน ไม่เห็นโทรศัพท์ไหนตัวมึงอยู่ไสเย้แต่ตะปิ้นกับอันตกอันไปอยู่อันสาดเขาคุณมันแปลกแบบไหนกันดิ มาหอดคุณแม่ เออ นั่น บอกว่าขึ้นตะพาน แบบนี้ล่ะ อันนี้มันเก็บไม่ ให้ คือว่าปีกไก่ทอดคือ ปีกไก่ได้น่องไก่เนาะ คือหนึ่ง เป็นไง ได้ตามสั่งนี่ เขาแถมนี่ แล้วมันคือกับว่า เขาสั่งปีกไก่ เขาแถมน่องไก่เนาะ วันนี้รอ ไปตะโกนเขารอบจะไปไป โอ้ยแม่ สวัสดีครับ สวัสดีครับ โอ้ ตกใจหมดเลย เข้าปากเลย แม่นั่งไหนเนี่ย นี่ไง นี่บ่ เออ เฮ้ย มันอยู่มาจุ่มกันอยู่พี่ว่ามันพอดีกว่าบ่ เลิศคือหยัง เนาะ มาอยู่นำกันนี่ไหม เลิศคือหยังนี่ เห็น บ่แม่ พี่ ไปอยู่นำแม่นี่ไหม บ่นั่งสันอยู่มุมนี่ก็ได้ค่ะนี่ นั่งอยู่แกนั่น แม่ อันนี้ไม่มีน้ำโหงเลย ไม่ บุ้ย ไม่มีน้ำโหง โอ้ติ เฮ้ย คนไทย เอ้า เฮ้ย ไม่มี อยู่ภาคกลางหลายมื้อเลย มาอยู่กรุงเทพฯเป็นจำนวนมากเลยนี่ คะแนนอาศัยกระบอก ไปอยู่กรุงเทพเป็นจำนวนมากเลยนะเนี่ย โอ้ยเนาะ แม่น้ำโหงเลยนะ เออ เป็นไง คือว่าดี บ่ทันได้ฮอดมื้อเผา เป็นจังไดอันนี้ มาฮอดเป็นหยังคือใส่เอา ใส่เอา เฮาคิว โอ้ หิวข้าว อยากถ่ายคลิปก็บ่ได้ถ่ายค่ะ นอนถ่ากันอยู่ อยู่ฝั่งคุณ ผมบ่กล้าข้ามทางไปแน่ บ่เห็นรถ โอ้ คือบ่บอกว่าสิได้ขี่รถมาตากแดดนอนอยู่นี่ บ่ตกหรอก นั่นเห็นไหม รถตัวไหนกูอยู่มันอยู่ไสเอา เออ เป็นได เกือบพูดว่าพกหนา นี่เป็นได เมืองการแต่งตัวกับนี่อยู่ โอ้ย วันเทือกเขาภูพาน แต่งหน้าได้อยู่หม่องนี้ ต้องเอาลังอันนั้นเนี่ยผมหน่อย กินข้าวแล้วมากินเล่น เอ้า ไอ้เฮียนั่นคือเป็นซั่น ปาดว่าน้ำท่วมมา สอนคีรีสีประจวบกันเลยนี่ คืออะไรเพี้ยน มันเนาะ มันหยัง มัน อ๋อ มันนี่บ่ แม่น มัน มัน คุณ จวกเดียวแน่เนาะ ปาด พี่น้อง ศิลปินหมอลำบ่ได้มีความสุข บ่ได้ม่วนคือหมู่เจ้าว่าเด้อ มาเมืองนี่เป็นหยังนี่ อ้อ เป็นวอกเฮ้ย เป็นวอก เป็นหยังอีก เอี่ยมเมืองเขากินเขา ป๊าด หมู่นั่นอยู่ปีกคันแดง มันดู มันดู เขาต้องมาเปรียบหมู่เขาดู เอาขึ้นไปเลย เนี่ยมันปีกบ่ได้นะ เสด็จแม่ เสด็จแม่เชียร์กัน เสด็จแม่พูดได้ เย็นอยู่ เย็นดีก็เอาดอก เสด็จแม่น่ะบ่เชียร์แพ้ลูก พากันเป็นอีหยัง กูย้อนเมื่อไหร่กูอยากกราบมึงเลย แล้วอย่างคอนเสิร์ตมึงว่าเห็นหน้าเห็นตามาพี่น้อง โคตรโว้ยหลี โอ้ย เขาบอกเลยว่าเนี่ยจะสองล้าน ลูกก็มึงก็บอกไงนะ ให้ลูกเนาะ คุณแม่ให้ลูก ฝากกดไลค์กดแชร์พี่น้องครับ ขอบคุณทุกกำลังใจพี่น้อง แต่ที่สามารถให้แฟน คลิปนี้แทบช็อกนะฮะ ช็อกจริง ช็อกมาก และช็อกที่สุด ไม่คิดว่าจะเป็นแบบนี้เลยนะฮะ นี่ ฝากคลิปต่อไปครับ สวัสดีครับ